ဆရာကြီးစကိုင်းဥဖိုတင်ရဲ့ဖာတလုံးခေါင်းချာဤစာအုပ်ကိုဖတ်ရှုခွင့်ပြုပါရင်ဆရာကြီးနဲ့သက်ဆိုင်သူများအားလုံးထံမှခွင့်တောင်းလိုက်ပါတယ်ရှင်။အပိုင်းခွန်မြဝီရီသည်လွတ်တော်တက်၍တရားစီရင်နေစမှာပင်နတ်ဆောင်တန်ကဲ့သို့ချူတာအေးမြတော်ဆောင်းတန်သည်အကာဝေဟင်အစရာပင်ကထွင်းဖောက်ပေါ်လာလေရာမြဝီရီနှလုံးအိမ်သည်လှူရှားထကြွခြင်းဖြင့်အလွန်နှစ်သက်လျက်ဤဆောင်းတန်သည်မဲကိုတော်ညွန့်ဤဆောင်းတန်ဖြစ်ရမည်ဟုတရားစီရင်ရာမှထကားကြည့်လိုသည်ကိုအိနေရင်ကြောင့်အသာသိမ်းစည်းကနေရလေသည်ဆောင်းတန်သည်လည်းတိုး၍တိုး၍တာယာကထွက်ပေါ်နီးကပ်လာလေ၏ဒါကိုတော်ဆောင်းတန်အစ်စ်ကိုတော်ဆောင်းတန်ဟောကိုတော်ရောက်လာပြီမြတရားစီရင်နေတယ်လေဝန်တာသလားကောင်းချီးပေးလေသလားဟောမင်းမှုမဲ့အလဲမှာပွေကြီးပလီကုန်ပြီအလိုလေးကိုတော့တီးခန့်မြဟစ်ပြီးအွန်လိုင်းမိလိုက်မယ်ဟွန်းငါတွေးပါလားငါဘာဖြစ်တယ်လဲဟုမြဝေဤတကူလုံးသည်ဖိတ်အိမ်လျက်တရားစီရင်ဒီကိုရက်ခါဟွန်းဟုတပြင်းချလျက်ဆောင်းတယ်ကိုနားထောင်ရလေဤဘာတလုံးကောင်းကြလဲဖာကိုထန်းမိเจ้าကိုပါ၍မိမိကလေးမြဝေဤမောင်တော်ဖရာရောက်တော်မူလားပါပေါ့ကျိုးတော်ကုန်းထောင်နှင့်ရေကြီးတော်များကိုအသင့်စီမံဖန်တီတော်မူနှင့်မှမောင်ဖုရားချီးချင်းမြန်လာရလိုပန်းတော်မူလားပေါ်ဟူရေရွက်ကမင်းလန်ခီးမသို့ရှောက်လာလေတော်သည်၎င်းနောက်မှခွေးတစည်းစီကလေးတညာညာတို့နှင့်လိုက်ပါခြင်းဖြင့်လွတ်ယုံဤပါသို့ရောက်လာလေ၏လွတ်ယုံအဆောင်တို့သည်ဟဲ့အယူဒီကမလားနဲ့ချောက်သွားလေလွတ်တော်ပေါ်မှာမြဝေကြီးသခင်မကလေးကတရားစီရင်ခါရှိနေတယ်တိတ်တိတ်နေဟုဆိုကချောင်မောင်အောင်ငင်နှင်းထုတ်ကြ၏မောင်တို့ကိုရောမြတ်ကတက်သားရွှေပြီးကြီးကခီးလှဲ့လှဲ့တာတဲ့မင်းတို့သခင်မာလင်းမြဝီရဲ့ဧည့်တဲ့တော့မြို့ညွှန်ရှင်ကိုရောကြီးစေကွက်ဘာတလုံးကောင်းကြသည်ထို့သူပြောဆို၍လွတ်တော်ကြီးပေါ်သို့အတင်းတက်ရောက်မီပြုလျာအဆောင်တို့ကတားစီကဖမ်းထားကြကုန်၏အေးဒါဖမ်းတော်မဟုတ်ဘူးလွတ်တော်ကွယ်လွတ်တော်ငါတော့ကြာရှိလို့တော့ရဖဲကြမောင်တို့ဖဲကြမောင်မင်းတို့ဒေယူနောင်နောင်တို့ချောင်းချောင်းနဲ့တေးချင်တော့ထင်တော့ထွက်သွားဘာလုံးကောင်းကြသည်အဆောင်တို့ကိုတွန်းဖယ်၍လွတ်တော်ပေါ်သို့တက်သွားလေရကအဆောင်တို့မှာအားချင်းမတန်းလူရဲချင်းမမျှသဖြင့်လက်လျှော့လိုက်ရလေရကဘာလုံးကောင်းကြသည်လွတ်တော်ပေါ်သို့ရောက်သွားလေချင်းနမမြကြံကန်သာလို့မာတော်မူပါရဲ့လားတရားစီရင်နာများကိုလူနဲ့သာဓုခေါ်ကြပါရဲ့ခြေကိုယ်တော်တော့လေခြေချင်းလာခဲ့ရလို့ခြေဘွားတော်နုနုမာတွေ့ကြည့်များလဲဥကုံပေါ်ဘဲ့နဲ့ရည်ကြီးတော်အေးအေးလေးနဲ့ကိုယ့်ဘတော်နုနုလဲမရောက်လာပါကလားချင်းနမအကျိုးတော်လျှော့ပြီးအဝတ်တော်အင်မတန်ပေါ့ပြီဟောမျက်နှာတော်လေးကလဲအော့ပြီလူယုံကြည်ဒီကထူးဆန်းလာတော့ဖာလုံးကောင်းကြကိုကြည့်၍တောတော်ရုပ်ရုပ်အုပ်အုပ်ချက်ချက်ဖြစ်နေလေသည်တို့တို့ထိတ်တင်ပါကြီးရဲ့ဧည့်သည်တော်တဲ့တော်လာပြီစွာထူလာပြီစွာအချို့သည်တီတို့ဒီတို့နဲ့တို့ကစိတ်ကလောင်ပြောင်ရီမော့ကြကုန်အချို့ကမူတူမှတတ်သားစေသို့မဟုတ်တကြမင်းကတမင်းတတ်တဲ့အနာတပါကိုဖန်ဆင်းမိပို့လိုက်တယ်ဟုမင်းသမီးကလေးကိုမကြတကြဖြစ်အောင်ပြောကြကုန်၏မြဝေရည်ဒီကရုတ်ရက်စီးရိုကြလာသောမြေရိုးကိုတလင်းလိုက်ကန်ပေါ်အဖြစ်တုံလျက်ဩမျိုးညွန့်ကိုတော်ပါကလားရိုးတုတ်တဲ့ဝေနာဆွဲကပ်ပြီးနေရရှာပါပေါ့တနာတော်တနာစရာပဲပဲငါတောင့်တာတိုင်းရောက်လာတော့လဲဒီလူယူဖြင့်ငါကျက်တရားရှက်စပွဲမနေစရာဟုတွေးတော့ကဒီလူယူကိုလွတ်ကျုံတော်ကနေနှင်းထုတ်မောင်မဲလွတ်လိုက်ကြပါမောင်မင်းများဟုမိန့်တော်ချလိုက်လေဤအလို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 ကြီးစားတာလားနှမတော်မိမိကြီးစားတဲ့အရွယ်ချင်းမဟုတ်မင်းလုံးမဲ့အချင်းရောက်ပြီမောင်တော်ပြညောင်းတော်မူလာပါဗောနေရတော်များဆက်ပါအောင်မိမိငယ်နာခံတော်လဲအမိန်တော်အမိန်တော်အမိန်တော်ဟုဩနေလေအဆောင်ချက်တို့ကလည်းရုတ်ရုတ်ရရထကြလင်းရဖာတလုံးကောင်းကြသည်ဤသို့ဆိုပြန်လေအလိုနှမတော်မိမိငယ်အင်မတန်ပြော့ရဲ့ဆိုးရက်တော်မူပါကလားမိမိတို့ရဲ့တိုင်းတော်ပြီတော်မှာမူမာနတော်ဝင်ပြီးအကဲတော်တင်နေပါသလားတန်တောင်းကူပြီးမုတ်ကြတဲ့အခါမှာမိမိတို့တိုင်းပြီပေါင်းဌာနသူအခါမနောက်ရအောင်မောင်ဖေ
ကြွားချီတော့မူခဲ့ပါလို့မှာထားတာကိုခရစ်တော်ပြူမိတာနဲ့မောင်ဖေရောင်လာခဲ့ပါတယ်အခုတော့တောက်တောက်ခါခါဒီလူယူကိုတော့ရာသူတော့လျောင်နှင်းထုတ်လိုက်ပါလို့မိန့်တော်ချမှတ်တာကျောင်းတော်တော်ကထားရှိခဲ့တဲ့ခရစ်စကားပါပဲလားမိမိငယ်သူကမြဝိရည်သည်တားစင်းစားဘလူးမကြီးမျက်နှာကဲ့သို့အမှုပြောင်းပြီးတော့ဟဲ့နာဂန်ဟုငေါလာ၍နာဂန်တော်လည်းအမိန်တော်ဟုဟေ့ရပြန်လေသည်လူယုံဆောင်တို့သည်မင်းသမီးအမိန်တော်ကိုယိုသေးလေးမြတ်ကြရသည့်အတိုင်းဘာလုံးကောင်းကြကိုအတင်းအဓမ္မရိုက်ပုံနှင်းထုတ်မည်ပြုကြကုန်၏ဘာလုံးကောင်းကြလဲမင်းတန်ဖြင့်ဤသို့ဆိုပြန်ဟဲ့လူလေးများငါလည်းတိုင်းပြည်ကိုအုပ်ချုပ်ပြီးမင်းလုံးနေတယ်မင်းဟဲ့ငါလည်းရာဇဓမ္မကိုနားလည်တယ်ငါသာကိယာမျိုးပဲတော့မှမညို့တယ်မင်းရုပ်ကိုထိပါခံရင်နင်တို့ကြုံမြောက်ရဲ့လက်ကိုဖျက်ရလိမ့်မယ်မင်းတို့ရဲ့ဘယင်းတစုမကအမြင်မလျော်လို့တင်းတော်မူရင်ငါထွက်သွားတော်မူမယ်သူယုံပေပဲကိုတို့တော့တစိတ်တီခံကြပြီးနာဆိုင်ကဥခိုက်ကြအောင်မမင်းတို့တက်ကသီလံတာပေါင်းခါရမြို့နိုင်ငံမှာပညာတော်တူတင်စင်ကအသက်တမချစ်ခင်ခဲ့ကြလို့ချစ်ကမကြီးတစ္ဆာတဲပြီးအချစ်ကိုမစီးနိုင်မောင်မင်းတို့ဘယင်တစုမကတန်တောင်ပြောင်းကမောင်တော်ရောက်မနောက်မှနဲ့မိမိကလေးရွှေရင်ခွဲပြီးနတ်ပွဲဝင်ရပါလိမ့်မယ်လို့ဒီဒီတာတာခရာဆွဲနှွယ်မာယာတွဲကခါခါမာတာနဲ့ငါကူတော့မြတ်တိုးထထကူကြိုပြီးရောက်လာခဲ့ရတယ်။မြကတရားတယ်တထားတယ်ဆုံမက်တယ်မြန်နူတယ်မောင်ဖရနဲ့နှစ်ခုတစ်စိတ်ထားပါတယ်။ဇေဒနာမယိုင်တစ္ဆာတော့ခိုင်းပါတယ်လို့ကုန်းပါဇာကလေးနီနီနဲ့တီတီကြီးမှားသွားတာယခုဘယ်ကိုရောက်သွားပါပလဲမြရဲ့။မောင်ဖေရတိပါပေါ်ရိပ်မိပါပေါ်အထင်းမိပါပေါ်မြင်မိပါပေါ်မိမိရဲ့မေတ္တာကျေနာသရာတွေဆိုတာကိုရောမြင့်ရဲ့ပါရမီနဲ့မဆိုင်ပိစကဘုဒ္ဓယုတ်ရှစ်ပါးတို့ပေါ်နိုင်တာခိုင်တယ်လို့ပြဿနာကိုပြေပြီးဧကရေဘဝနဲ့မူဘောကကြွာလာတဲ့တကြလုံးမောင်ဖေရမမကြီးခြိကအောင်မယ်ရှိစေတော့ရှိစေတော့ရှိစေတော့ဘယ်လိုများအမိန်တော်ကိုထတ်ထားအောင်မလဲအင်မတန်ရိုင်းပြတဲ့ဖာတလုံးနဲ့ကောင်းကြအယူဒီလူတို့အားလှုပ်ယုံတော်ကိုကြွကြော်ဆော်ကားလို့ထောင်မှာတွင်ပြီးချင်းချထားကြလေသူတော်ကောင်းကြီးများအင်းတကယ်ပါပဲကလားတကယ်ရက်ဆက်တယ်နော်မြဝီဒီထိုတို့အမိန်ကိုချမှတ်ပြီးနောက်လွတ်မှဆင်းတော်မူလေ၏ထိုနေ့ည၌ဖာတလုံးကောင်းကြသည်ထောင်ထဲမှနေ၍မိချောင်းကိုအလွန်သာရာစွာတည်သည်ဖြင့်ပေါက်ကံပြေလုံးကိုစောင့်တယ်ဖြင့်လွှမ်းခြုံလျက်နတ်ဒူရီယာများနှင့်လာရောက်သုံးတော်ခံနေတကယ်သို့ဖြစ်နေလေသည်နည်းနည်းနင်းသောအခါယမန်ညာကစောင်းနှံသည်နတ်တကြားများလာ၍ပောက်ကံပြီကိုဖျော်ဖြေပြီးသည်လားအလွန်တရားလေးစွာဘုံကြီးသောပါရမီရှင်သည်လာရောက်၍စောင်းတန်နှင့်ပြည်သူလူထုကိုနှုတ်ဆက်သည်မှာအတုမဲ့တရားလေးစွာတကားဟူဆသည်ဖြင့်ရောက်တန်ရရပြောဆိုနေကြခြင်းသည်မြဝီဤထံကြားရောက်လာရလေ၏ထိုဆောင်တန်ကိုမြဝီကိုယ်တိုင်လည်းကြားရသဖြင့်ထိုဆောင်တန်သည်မိမြလောက်ပင်တာယာစီကမူမြဝီမှာတေးရီမူ၏တချင်းတန်ကဲ့သို့ကြားပြင်းကက်လျက်ရှိသည့်အတိုင်းယုံပိုင်ဓာပိုင်အာနာပိုင်တရားသူကြီးမှာမြဝီအမိန်တော်ယမန်ညကနှင့်နောင်ကြရမည်ဧတဲ့အယူအထုဤဆောင်တန်ကောင်းချောင်းကိုပြော့စုကအာကိုဟတ်စေဟုအမိန်ထုတ်လေသည်မြဝီသည်ထိုသို့အမိတ်ထုတ်တော်လဲငေကားချစ်အနှစ်အခါမမေ့တာငေကားမေ့တာတွေ့မိတာနှစ်နှစ်ကြာလေချစ်ရပြီဆိုသည့်အတိုင်းကျောင်းတော်ကစကြမိသည်မေတ္တာချိုးကိုချိုးမရပဲပေါ်လာလေတော်လဲဤသို့တွေးဆမိလေဩကျောင်းတော်တို့ကကျောင်းမျိုးကိုပြန်လည်စဉ်းစားလိုက်ရင်ညွန့်ကိုသိတနာစရာကောင်းတာပဲပညာကိုထူးတင်စဉ်ကဂရိမပြတ်ဖဲတမိုးအောင်မှာတယောက်သာဟုမေတ္တာကိုစိုက်ခဲ့တော်လဲငါမှာမိမာတကာတို့ကိုလွန်ပြီးဗဗျာဤအာနာကိုယူကပြီကိုထိန်သိမ့်ပိုက်ထုတ်အုတ်ချုပ်ကနေရတဲ့အပြင်လွတ်တော်တရားသူကြီးချုပ်ဖြစ်နေခொနပြီးတောင်ခொနဆောင်သောမင်းတို့ပေါ်မှာတရင်ပြောင်းခဲ့ပါလျက်ဒီလူယူနဲ့ဖူစာတော်ဆုံးကံတော်ကိုပုံရလင်ငါဘဝမှာငါအသေးရာတိမ့်စီမြယုံညံ့လှတော်မီတာတကားစင်စစ်သူရှိနေခြင်းမျှမှာလဲငါအသေးရောဟာရောကြွေလို့သာကြဖို့ရှိတော်တယ်လောကရဲ့မျက်စီအားလည်းတင့်တယ်ခြင်း၊ကောင်းရှိခြင်း၊ကောင်းစားခြင်းတကုတ်ရှိခြင်းတို့ကိုသာလျင်မြင်တတ်လို့သူနဲ့ဝေးရလေအောင်တတ်စေဟုအမိန်တော်မြတ်တတ်မှတ်ရတော်မှာပဲသို့သောမြဝီရည်သည်ထိုကဲ့သို့အောက်မေ့လိုက်စဉ်၌ခဏပင်သူ၏မျက်ရည်တို့သည်စီးဆိုမရဘဲဖြိုင်ဖြိုင်ကျလာကြ၍
ตุยนั่งลงนาทีคงไม่เลยทุกจังก็จะยืนได้ตาสีจางกันแต่เพียงแต่ยืนจอมีมาหูแต่ในบ่าวยาตุนั่งลงมาตาเลี้ยวแกเลยมีหูอยู่สาลาเพียงเลยดีทุกจะขนาดไหนไม่เป็นรู้ดียาวลายจางจางก็ไม่ได้จะจอมพิบิดอีดูดอสการุกุสุเลยยามันยากาสาวนั่นดี ตัวยูตัวยันพันที่เวทีแข่งเลยได้ได้ปีบีดูกูรอรายเลยเลยการในเจวีมีเงินกูรอจีดีมังนอโรยในบีรอดูยาวจอมมูลาเวแต่เนี่ยจ้าเจ้าก็บีเลยไม่มีมีจ้าก็ตีดอดีหูยามันยากันเนี่ยทุ่มชานาเป็นพิเศษดีมีเงินกูรอจีดีน้ำมากรีดอีปีรอดาตุยังในหันเทมีเวียดีเลยสก้าก็ส่งเอาหน้าทำในเวจ้าพี่เวมังนอเจ้าหนอโรงอ่ะมังนอเนี่ยยันดูรอจีส่งพี่บาลเลยยาวลาบีดีตะกูหูโซเลยมีมีอ่ะมีอ่ะรู้เหตุการณ์มีโหรงอ่ะจังจ้ะอยากคุยมีจีนเนี่ยพี่จ้าดีไม่ได้มีอ่ะบ้านั่งกูเรื่อยเชื่อมีไม่สวยสิพี่จ้าอยู่สิ่งกูว่าเขาเป็นวิลล์ถ้าทำบีบาร์ดีมีอ่ะเอ๋ถ้ารู้ว่าเช่นมังนอสิจ้ากูชิจูบาร์เลยกูรอจีมีอยู่เลยยุ่งกูรอจีเลยยุ่งตัวเดียวเวน่าสวยแค่ไหนลูกเชื่อเดียร์เล่นเล่นนี่วิไม่ได้กล่าวเป็นมีอ่ะเถอะลูกจอมาที่อาศัยนี่ดงอยากลากาสูญเงาเสียนี่บาร์เลย ที่ยามียาโรกูยี่ยูเปียสูนีบาร์เลยท่าจ้ะยาซาจะมาเช่นทงมาเปียยาลีอ้าวมียาลียุ่งกูรอจีกูทางตัวเองบีอาจารย์ชาชาโรมุลายาบาร์เลยมังนอฮ่ามาตัวรายเย่กูก็มันเนื้อโรมจีนอยู่เลยได้แต่ว่าวิยาตัวช่วยตัวยาเนื้อโรพูยานาเต็มมาเลยมียาวิยมาปรีเอโรอีเปียมายาโรอีเทคเอาเนื้อเพี้ยนเนื้อช่วยมียาเอจีเย่เช่นเนื้อ แต่พยายามต่อแต่ในอีดูแลเปล่าสบายมองโน่มองโน่แล้วตาบีกูเอาชมเมลงแม่สานีว่าพี่เดทันเส้นสารมือบ้ามีมิวแม่ยีมิวแม่มีมิวแม่เช่นมิวแม่บ้าเลยเป็นเนี่ยแต่ว่ายาสเวตอกูจูโรแม่เมนเป็นยาทาเรอุบเรโกเผาโชชีพแม่สุเกบายเองไม่มีกูกูไม่มีพี่เดนพิวกาสิยาแม่มาหูละแต่แม่ตาการเลยที่รู้เวสูเรมาหูละถ้าจะไม่หาอารมณ์มาลู ปกติเรื่องมาป้านี่เรื่องพ่อป้าละมองดูมีงานที่ยามสั่งแม่อุบลีกูจอนี่จู่ลงแกยังเงี้ยติงอพี่ยามแม่พ่อละนี่มารอไม่มีเลยเชิงกูรอจีกูไม่ได้เจน่าตระแต่ถ้ายันได้ได้ตัวจะไปเลยแกรีอยู่ที่เสียพี่อุ้ยมาแกยังดาวสาวน้อยก็ท่ากันพี่อาจจะสู้กูจะลงกูปูจอบีวันที่ยากูกงเอาลูกจีดมือพิวนายมาเลยยังกูรอ เราโยนออกกูจู่จอสกับบีราจาธรรมะกูมาที่ลีซาบิวกันน่าเสียดายยาสเวตาเพี้ยนนี่ลูกที่อากูเชื่อเนี่ยไม่มีกันเลยมาแต่หน้าบาลีแกเนี่ยตัวเวจ้าเส้นลายเนี่ยยี่กูตบีท้องแสนได้เสียยาบาลีมองหนูทุกจักรนาไหนมียาวิยีมองหนูเงี้ยมียาพงไหนไม่น่าเลยดีมียาวิยีแทนดงหัวยี่ยาวลากเลยมองหนูเลยป้าพี่ตะเลยป้าจังมาพี่แทนหัวลาตะเลย พาเดลงแทมีกางจาจีเนี่ยอยู่สุราลีดาบาพี่ตะเลมองนอกลีป้าจังงูยาตะเลมามาพี่เอรีพาเดลงเนี่ยกางจาจีก็เตยกูตานาจีก็มาเลยตูก็มามาขึ้นขนาดเบี้ยนี่เลยมิวนิวเชิงกูรอจีเลยมามาพี่เอ๋ดาบาพี่ตะเลเตยกูตานาจีก็มาเลยตูกูอาณาตาโรกาลีจนทัวใหญ่เบาบีเท่าเนี่ยขอดารอมามาพี่เอกูจ้าตาบิงูกาไล่ตัวอาชาเร มีเอาไว้ดีงาโก้เจนชาดารามาโหตู้วิบากาบุตรยากาเจนชาดาราเร่มามาพี่อากูตู้กาพี่ลองลงมาสู้บ้าแต่ดาวรู้มาพี่จริงแก่กูตัวแก่กูตัวแก่ฮะยี่แก่ตัวไล่นี่ลูกสงสัยจงใจเสด็จมียากาปอลาราบีเบปอลาบีดอกพี่เมียสินเนี่ยมามาพี่อาแทนนายเลยไม่บารู้เนี่ยเสด็จเนื้อเสด็จพี่ตาโก้ตีนลูกจะบาบีเสียรอพี่อาลูเล่ เดินทางไปงูกาไล่ปลาตัวใหญ่เลยมามาพี่เอ๋อาณาดาริกาเงี้ยเสียตัวไล่ช้าพงไหลงาลีคงยิ่งก็จะอ่านนี่มีรูทับไปด้วยเฮ้ยคุยมาตาลีตายาเงี้ยยาวเนี่ยคงมาตัวเป็นเนี่ยบ้าจังเงี้ยเสียตาเลยนี่นู่นแล้วกูพี่ยามาละสุรมาเลี้ยงจ่าเลยตาหน้าเสียจีมามาพี่เอ๋มังนอกลีกาตาหน้าตาละมามาพี่เอ๋โนลี
ตีดนาราเบ้มิวนิวเชิงกูรอจีเดนัวกาตีชิดทาเบ้ทาวดารีอาณาดารีกาในเสกงโนเม่มามาพี่พงไลมิวนิวเชิงกูรอจีเข้าไปเมื่อตุกายูเนบีอายุสุราลูเรโกตัดเดมีเนชูเดเดเซเรย์ใหญ่เดเดเจ้าเสียจีมังเลย์ดีรอยูเข้าบังกูโกจีมิวนิวงูทางมาลูเบบ้าใจเดียบาลีเม่มามาพี่ ทุกทุลีมีผู้หลายมีนาเกลดีงูเลี้ยตุยมารอพี่กูกำลังพูดกับชาวเดนเลยไม่รู้เลยมีนาเลี้ยกูจีชูแก่แค่ข้ามีใจในเลยผู้หลายมังนอรีก็เงยดีเลยแต่ก็ตัวพี่จีก็เปลี่ยนมาดีรู้สึกมีกูเปลี่ยวบ้าหูมีวิธีเปลี่ยวเลยแต่สิ่งในเลยดีพัดลงกางจากดีก็ทางทุยก็อีดูเลยยิ่งยุคหนึ่งเลยปวดหัวเนี่ยพี่ตัวดีที่อาณาตะเกิดวังเวงก็ น่าทำใจกูอีชาวมาดอมีมารอยแต่เมื่อนั้นตอนเส้นทางมึงก็เสียดรานายน่าสวยตัวเป็นยาชีโรมาปะมีตัวตัวปุ่นเส้นอดีตที่นายเป็นนี่โลกานายที่ตัวตัวมีตัวมีอาเอาใจในแต่นี่เอ๋ยไม่ได้เชื่อเพียงเย็บแปะเพื่อนเอาชีตาเด่นดีหูโลกาจีนายทุกพิจารณาก็พิเศษดองอ่ะงาเสียรอดีเดินจากแข่งอยู่สี่ลีดอร์ก้ามีอีกการจำมึงก็ได้เชื่อเลย เอาไว้นี่ก็เตรียมงาวาก็ไม่ลงสนามจริงจังไม่มีนั่งจ้าต่ออันนี้ต่อกูไปอาศัยต่อพี่ก็ไม่ติดต่อยังมาต่อไม่มาเลยเช่นเคยสักทีแต่สาวนายไม่ดีซีซันเอาสาวกงเต็งบ่อนายตาตีเลวีอีกก้าเจนโลกานายยังมาต่อไม่มาอยู่ดีลาดีหูแมนแต่เช่นมีอะไรดีหูแมนแต่เช่นเอาสาวเจงเวปอมยาดีเอาสาวเจงเวกูชอบเวนายดีหูแมนแต่เช่นเป็นยาแต่ดีหูแมนแต่เช่นโอชิยาเร่ แต่ว่าวันนี้แม่เจนี่เด็กพี่ที่อยากรู้ตัวเสียงยาดีพี่นี่ได้อีกทุกยังมาต่อไม่มีอยู่ดีจอมอนี่ตัวดูลาป้าพี่ชอบมาตัวดูสิ่งเอาซะคงได้โน่นี่พี่ส่งตัวดูโน่นนี่ตามีมีรอยไม่จ้าก็ปกติเลี้ยวเวทชาดีอันนี้น่ะอยู่เฉลิมชีเวอพูมาพี่นายเอาไทยแต่ละดีอารมณ์เสียพี่จีตัวเบรมยาโก้แต่เราจะลุ้นอีเลตุกันหลังไล่ตีอีลาดามีอะไรจริงจัง เราก็จะเสนอให้ดอกอีนางเตอร์ชาบาลีสวัสดีค่ะซีซันอุตสาห์เนี่ยเป็นสองสิ่งค่ะยาสีดอกซีซันอุตสาห์ก็ได้แม่มาดอกเจ้ามาดอกไม่มาดีซีซันอุตสาห์เก็บเมล่าดอกก็เปลี่ยนไปได้ยังเส้นไหนต้องใช้แต่ตัวยันดูก็ไม่มีทายาทมีเดนจุเลยเด็กค่ะซีซันอุตสาห์เนี่ยเป็นสองสิ่งค่ะทุกซีซันอุตสาห์อาเป็นจนเห็นจุดดอกไม้ก็ยังยังใจกันมูซีซันอุตสาห์เก็บเมล่าดอกก็ทุกมีอะไร แต่แค่นั้นจุดดอกไม้พี่ตัวเปลี่ยนอยู่อาเมียเบ้ตัวแทนเนี่ยจุดดอกไม้พี่ตัวเปลี่ยนเลยจะเลยอีกจ้าโอ้เต็มแล้วก็ไม่อยากเอาไม่อยากกูเป็นมาเบลูชายามินีโลกานายไม่อยากเอาไม่อยากกูอยากสิบาลีแต่จะไม่ซีเซนเนี่ยจุดดอกซีเซนกูอยากอยากนั่งเจอีกจ้าพัดลงกลางใจดีทางเดินมันนี่เว่ยมุกังเก่งกูจีเลียอีโต้เส้นสามมิลลิจุดดอกเต็มอยู่ดีพี่บอกเรื่อง แม่เนี่ยก็เลี้ยเปล่าจ้าพี่นี่จะเอาเพียงละก็จะดีพอพี่ก็จะได้เจ้าเข้นท้าพี่ตะเกียดตัวละก็จะดีกันจริงจริงแก่ตัวแท้ๆพี่เวละก็ดีสิ่งอีกก้าวเกี่ยงช่วงนี้อารมณ์ไหนเต็มอยู่กันอยู่บุกังเกี่ยนิยมมาด้วยอย่างเพียงเต็มเดียวอีมุกังเกี่ยนดีมันยิ่งมันยิ่งพี่ตะเกียดตัวแต่เวลามีสิ่งต่ออีโลกาดีเลยมันยิ่งมันยิ่งพี่เนี่ยพี่อีกก้า ก็เงี้ยสิเจนยองจ้าหน่อยมีสวาเปลี่ยนเวลี่สิเวเจนยองก็จะเสนอตัวช่วยเล่นอะไรดีงาอาจจะเปลี่ยนยาเต็มไปในเจวิตก็ช่วยเล่นอะไรดีอารมณ์จีจังเวยยองชาวเวเป็นตัวสาวก็สานิยาจริงจ้าเปียกินเสียงเวมีสวาพิจารณาเปลี่ยนเวลี่นั่นบีวิตก็โลกาในเลือดทุ่มสิ่งมีมีรู้ก็ตีแข่งเวยยาตมีอันเจนเจนยาวเยลี่เป็นตัวก็ไม่ใช่นั่นจริงดีตาต้มหู เป็นตัวกูเนี่ยแต่นายเจนดีตาช่วยเล่นอะไรก็มีส่งเพียงไว้นายเจ้าเองเพื่อเลี้ยงอะไรก็อินยามะเป็นตัวกูหูดีก็มีมองเล่นเจนเนี่ยตัวเดิมมันเนี่ยแต่เช่นเป็นเพื่อเชื่อดีใช่ดูโลกาในเล่โลกแรงที่อามีดีลูโรนายจะยาวยามเนี่ยเพื่อเชื่อทุกโลกแรงกูที่ขนาดเช่นเส้นเจนเนี่ยลูโรอีเส้นเจนดีที่เลี้ยงอะไรก็ เสียงหูดมยาโรดีโลกาในกางใจยันชี้นี่เดมยาตาพี่เวทุกเสียงบุกเบรนปงชาท่าไหนเลยอารมณ์ชีดีแจงกัง
จูซ่าแอนทองลูกไก่นายจินดีดาล็อกกาโกอามีนายยันบาร์กาการเงินนายเต็นโนดีเซียวมีโยงาโยบลูโยนัตมิโยซาดิมิวมิวโดยบงโนโกพิจิอาโดเลลีฮงจาคณะเปียเปียยาบีตะเกตุลีฮงแทบเปียนแทนดีโลจินเตมะเชนจีโดอเจตูระบากูดาพูชาลูโดอเปียงาหูยทาวลาเจมานาเตียตะบาวาโกมติจัดโดอไมตูจาว แต่ยมมิวมิวโรนี่ตัวดีโลกาตาโรยพี่พี่มุมิวมิวโรดีพี่สี่ยาลีโรดก้าเดี๋ยวเรามาจีเน่ตัวดีว่ากูพี่มาพิวเน่งาหูมาทางล้านเน่ตบ่าวว่ากูเจ๊เจ๊ชูพาร์ลงกางจ้าดีโชเกตุเซนซาบีน่าจะเป็นยาวีอายุดีปอยล่าเยอีโดทิมีลาบยังอีงาดีโลกาตาวกูน้ำเลยแกนี่เดี๋ยวพี่ ยาวีก็เส้นอาเปียนละกันเมียตัวมิวอาเปียนละกันอาจจะเป็นยาอาเปียนละกันตัวแกดีพี่เอาช่อลาดอลาดาดีก็เนื้อเยื่อซาตาพูยันเส้นแต่ปีเด็กเกิดตัวอาจจะมีจีเก็บไปบีมียาวีแต่ไม่พอบางอย่างเราลงเล่นเล่นเนื้อเนื้อเลียเลียพี่ดีแฮมูยาดีงาโก้โลชิดันแผ่นดินนั่นทั้งเจ้าจีพี่เลยรอดก้าตัวอีจีเล่นเต้าป่าตัววิ่งวันตัวมีดังก็ชิมยาลงกันเลยตัวยาลากเกิดตัวมีคงกันเลยมาคุยอยู่ มั่วแต่โมเนเส้นเดียมาเปียงเดียวมาส่งเดียวต่อไปอู่กันเลยปุ๊บทุกสิ่งยาวจ้ารู้ก็มีเลยเข้มเป็นจ้าจ้าเนี่ยแต่เส้นจะสวยเปล่าไล่จอมลุลุสู้ไล่จอมลุลุชี้ไล่จอมลุลุชี้เนี่ยดีนักแข่งกันเลยกี่เลยตามมาคงก็ยาวจ้ารู้มีเลยงี้เนี่ยเราดียินเจ็บวยาเต็มวิโดแฮมูยาเปียงยูจีนยาเปียบีโดเจเลดีโกเชื่อเอ็งอารู้ดีงาโก้ท้องจีนัยลองท้าในในวิธีกางาดีมาอุติบีโดยาวจ้าบาร์ก้า โอ้妙味妙味，我老觉皮巴米胡差些的，找那种啊，搿里的，啊，今年皮有妙么个，我的，也是会讲皮啊，这味的个，哎，讲么个，等你老家进来，给你打冷战的到旅游路，妙妙到家外那温热的味的个，嘿，等老家，等老家一杯里木个，我拿来来吧味。 โชเกตุพาลงกางจ้าดีเส้นสายเส้นเจนเนี่ยเส้นทางนาคาดีเพียงเนี่ยสวาเป็นลายเวทางนอจีทางเนี่ยมาทั้งบาลอหูสวยโลนี่ดูมั้งยาวจ้ามีปีตาลีสวานี่บ้างหูมังลีกาเพกาเปิดดูมียาวียามังนอกลีมียาพงไหลเมนากลีบ้างมีตัวยาละวันตาไหลจ้าเอ็มเดินโชลาบียาวจ้าจานีปีตาบากละมั้งเบ็ดเวดีทางเนี่ยไหลลายาบาดเลย น้องน้อยพี่อ่ะมาพี่อ่ะอย่าเปลี่ยนยาโก้ตีแข็งบีไปยูโรมามูบานเนี่ยลูกต้องมาบูกาเดจังน้องน้อยอาจุยอาจีเอซี่เอโก้แต่น้าจิมกาแต่น้าลาลูกกูยิบูกาเดจังทอรีน้องพี่อ่ะเนี่ยดูอาการจะเอาเวลาบาร์เนี่ยน้องจีพี่ลูกยี่ดอกเลยเอ็มจะมีด้วยบิดาบีเจมันลาบาร์กันละยี่ดอกเงี้ยก็น้องพี่อ่ะไปลูกมียากูยี่นายมาเดเลยยี่เงี้ยก็น้องพี่อ่ะทั้งมาทั่วยาบาร์เรามีทั่วขึ้นกูบิวยี่ทั่วจอมูบาร์เราพี่ โลนี่ดอมังนี่ดอมังบิวมูโกมียาวีมาโรพยามียาดีเนี่ยแม่โนชาบียาจะเรียนจานี่แม่น้องพยาด้วยนี่ดอมังเอพี่มาเต็งเอพี่ไม่ยาเต็งมากะละน้องจีเข้าไปโรพยากาเลยตลาดอู่บ่ตรงยี่ปีโรโกมาพยาอาด้วยแอร์ทาจินจาวเชคุโรน้องพยามาด้วยยาบาดีนี่ดอมังดียาจะเรียนกูมาจาวเข้าไปโรตีนี่เดือบบ่โตมาจู้จิงตัวงาตา ป้าพี่อาแทนมาตั้งจ้าบ้าแจ้งไปแล้วไม่พิวบ้าน้องจีทรัพย์จอมบัวร้อนี่ไงดีน้องพี่อาไล่เว่ยเว้ยจีเว่ยไงกูพิวบ้าเอ๋เขาเดียวลานี่รอมานี่รอมาดีเสียช่างนี่เว่ยลุนุเนี่ยบีพี่ยาติงเจียมยาตาพี่บาดีเลยน้องพี่อากูเชี่ยแต่ก็ตัวบีตัวตัวเว่ยพี่ยาติงพี่ลานี่รอมากูน้องพี่อาชิมยามีนี่รอมไม่รู้เป็นลมยาแจ้งแผ่นบีทำได้ก็ทรายยันซีเมนบาดเลย นี่ไงก็เลยมีอาพงไหลมาปีดูมีอาช่วยยาจะเริ่มผิวจริงกูเลยเส้นสายอะไรไหมน้องจีใส่ชาด้วยช่วยต่อตามูทามูทามสัจฉิสาดีดูกูเอ็งเชื่อใจจะแม่นกูรอกลีพี่เนี่ยปังเต็นลีรอรอกามากงดีอารมณ์จะบ่มีดีเนี่ยนี่ดูดูกันเลยวันปั้นตาตาเนี่ยไล่ยอกาเสียงชาวดีเอริโดมาแทบต่อเตยีกูใจจุยกาดูดูอาชาเกย์ รู้ไหมมันตีรอมาอยากคู่แกตัวซีเมนจะมาหนาวเนาะแค่ก็มีเดนูรอ
Miawi, the cane laga, a mere jabby. Yazaran canja yao no me. Dinogo, Gabo, lodi de, nidoro. Together, Piosui, Padlong Gangjadi, Priya Mugo, Dajuan the Atai, Outdam Popjadi, the Win Lago, Yita Kevido, Town Dema, Tret Dali. The Win Waro, now to buy a Sajama, Papia Romeno, Ika Sakache. Now to buy goes a Latin Sama Pepia Parishin, Jesu de Marishin, Jama Dutaba.